డబల్ డోర్ వర్డ్ కదా వాడు పిచ్చాడు వాడు తెయ్యను ఇటుది తక్కి ఇంకా కొంచెం అది వాయిస్ కట్ చేస్తాం సప్న. ఓపెన్ చేయండి మీ డబల్ డోర్ ఫ్రిడ్జ్. ఫస్ట్ కింద ఓపెన్ చేయరాదురా. ఎగ్ ట్రే ఇచ్చారు. స్విచ్ చేసినా లైట్ వచ్చింది. నైస్. ఎగ్ ట్రే కీస్ తీసుకున్నా చిన్ని ఆన్ చేద్దు. మస్తుంది నీట్ కదా దానికి వచ్చింది. ఇది అది సేమ్ అనుకుంటా. కీస్తో వచ్చింది బస్ బయట ఇది ఐస్ వీడికైతే ఏం కాదు మనది అది. చూడు తెలియదు అనుకున్నాను. నాట్ దేర్ తెలియదు. ఐస్ కట్ చేయండి. అది పేపర్స్ ఇచ్చింది. మస్తు వచ్చింది. ఐస్ క్యూబ్స్. ఐస్ క్యూబ్ ఎన్ని మస్తు ఉన్నాయి. మస్తు ఐస్ క్యూబ్ బుక్స్ చదువుకోవచ్చా? అవును. అది దాంట్లో పెడుతున్నావు ఏంది? పైన పెట్టచ్చు. ఇది మాయిశ్చర్ అంటే మాయిశ్చర్ కూల్ 1 స్టార్ అండి. కిస్ అదే మాయిశ్చర్ కూల్ అంటే ఎక్కువ దానికోసం అనుకోండి. టచ్ గ్లాస్ ఏది టచ్ గ్లాస్ గ్లాస్ అంట. జరుగును ఎట్లా ఇంకా సెకండ్ అయిపోయింది. అది ఎందుకు చూపిద్దాం కంట్రోల్ మీడియం హై ఉంది. నైస్. నెక్స్ట్ ఇదేంటి? దీనిలో ఏమైనా పెట్టుకోవచ్చా? దాంట్లో ఇది టేప్ తీరా కక్కి తీయని టేప్స్ వచ్చినాయండి అన్నీ. కృషియడా ఇదండి మాది వర్ల్పూల్ ఫ్రిడ్జ్. ఏ వాయిస్ కట్ చేస్తున్నాం తీరా. వచ్చింది టేక్ ఇట్ మై దట్ నాకు అడుగుతుంది అవన్నీ తీస్తున్నా.